알람도 안 맞췄는데 쉬는 날 아침 왜 눈이 번쩍 떠질까요? 연구에 따르면 평일 부족한 수면을 채우는 보상 수면이 끝나면 몸은 충전 완료 신호를 보내 기상을 유도합니다. 또 쉬는 날 전날은 스트레스 호르몬이 낮아져 숙면 비율이 높아지고 회복이 빠르게 끝나죠. 즐거운 계획이나 자유시간에 대한 기대감이 있으면 우리 몸은 코르티솔을 평소보다 빨리 올려서 예고 기상을 만듭니다. 마치 뇌 속에 내장 알람이 있는 셈이죠. 거기에 아침 햇빛이 들어오면 멜라토닌이 떨어져 자연스럽게 눈이 떠집니다. 평일에는 늦게 자고 불규칙한 생활로 깊은 잠이 줄지만 휴일 전날은 숙면 단계가 늘어납니다. 그래서 덜 자도 개운하게 깰 가능성이 높아요. 쉬는 날 오래 자고 싶다면 야식, 카페인 줄이고 암막 커튼, 평일보다 최대 30분만 늦게 기상하기. 수면은 과학. 알쓸수잠에서 더 알아보세요. 수면 건강